大家好啊！咱讀心經這本啊，對，咱來讀心經哦啊。發這婆羅蜜多心經哦哈。來來，咱來念嘛吼，咱來學經啊，增加智慧哦哈。修福修慧啊，這修慧哦。觀自在菩薩行深發這波羅蜜多時，照見五蘊皆空，度一切苦厄。舍利子，色不異空，空不異色，色即是空，空即是色。受想行識，亦猶如是。舍利子，是諸法空相，不生不滅，不垢不淨，不增不減。是故空中無色，無受想行識，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無苦集滅道，無智亦無得，以無所得故，菩提薩埵，依發這波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃，三世諸佛，依發這波羅蜜多故，得阿耨多羅三藐三菩提。菩提發這波羅蜜多，是大神咒，是大明咒，是無上咒，是無頂頂咒，能除一切苦，真實不虛。故說發這波羅蜜多咒，即說咒曰：揭諦揭諦，波羅揭諦，波羅僧揭諦，菩提薩婆訶。來啦，看大本的彼本啊，有孔子講的上吼，有孔子講的上這本啊，吼。這擺來學習吼，彌勒救苦真經，佛說彌勒救苦經，彌勒下誓佛為親，領寶坐鹿陵山地，蓮花印證可三乘，樂在中原三聖地，大淨四川王陀心，天津修缘掛聖號，等待時指點神經，雲雷震開無依土，天下神鬼不安寧，親在人天中華廟，九連聖教歸上升，天花老廟随玉线，修缘显化在古东，南北兩極連莊樹，渾圓古蹟在中央，祖廟降下通天橋，無影山前對合同，嬰兒遙想歸家去，持念東來彌勒經。用心持念佛來救，倒倒金蓮去超生，悉得西來白羊子，香兒點提化心經，每日至心常持念，三災八難佛來親。遙想成佛勤禮拜，常持聰明智慧心，猶聽邪人胡說話，羅旋意馬念無聲，祖廟教下真天咒，用心持念有神通。滿天星斗墮下世，五方列仙下天宮，各方聖王來對號，報事靈童查得清，三官大帝慈悲住，赦罪天慈救眾生。救苦天尊來救世，欽點文武甲地神，八大金剛來護法，四位菩薩救眾生。引領36萬眾。五百靈官緊隨跟，輔助彌勒成大道，保佑鄉兒得安寧。北方真武為眾說，清練方法顯神通，遐起坐騎遮日月。頭頂神羅七寶星，威震北方為歲首，肅清諸惡掛甲燈，搭救原人鄉兒女，火光落地化為塵，四海靈王來助道，國家雙魂去定空，十方天兵護佛教，保佑彌勒去成功，弘揚了道歸家去，轉導三陽彌勒尊，無妨克靈者下生，修福南岩歸正宗。往來做下真言咒，傳下東來大藏經。嬰兒插女常持念，邪神不敢來近身。持念一遍神通大，持念兩遍得超生，持念三遍神鬼怕，罔兩邪魔化為塵，修持劫雷順路徑，念起真言歸佛靈。南無天元派寶，阿彌陀佛，十抾手。哦，真緣好，你食茶食茶啊！哦。好，真緣好，這馬來學八孝經，天地忠孝孝當先，一個孝字全家安，孝順人生孝順子，孝順子弟必明賢，孝是仁道第一步。孝子社稷則為先，自古忠臣多孝子，君選賢臣以孝廉，盡心竭力孝父母，孝道不獨講食穿，孝道貴在心中孝。孝親親則莫諱言，惜予人間不失孝。回心復孝天理傳，事事不順因不孝。怎知孝能感動天？孝道貴順無他妙，孝順不分女強男。福樂皆由孝而得，天將孝子另眼觀，人人都可孝父母，孝敬父母如敬天。孝子口內有孝語，孝父面上帶孝顏。公婆上邊能盡孝，又落孝來又落賢，女得淑名成合孝，三從四德孝在前，孝在鄉黨人親敬，孝在家中大小歡。孝子逢人就勸孝，孝化風俗人品端，生前孝子誠價貴，死後孝子萬古傳，處世唯有孝力大，孝能感動地合天。孝經孝文八孝款，孝父孝母孝祖先，父母生子原為孝，能孝就是好兒男，為人明白父母孝，下輩孝子照樣還。當上父母不知孝，不孝受強莫怨天。孝子面大太和尚，入孝出地自然安。親在敬孝不知孝，親師知孝就會難。孝在心，孝不在貌，孝貴實行不在言。孝子齊家全家樂，孝子治國萬民安。五穀豐收皆因孝，一孝則是太平年。能孝不在貧和富，善體親心是孝男。兄弟和睦則為孝，忍讓兩字把孝傳。孝將難處見真孝，孝養滿面生青顏。父母相傳正義孝，孝事關趕親影單，趕緊孝來光陰快，親猶五孝壽憂天，生前为孝，方为孝，死后尽孝多枉然。孝顺传家孝是宝，孝性温和孝美甘，杨过贵女上知孝，乌鸦反驳孝亲仁，为人若是不知孝，不如禽兽实可怜。百兵万善孝为首，当知孝字是根源。念佛行善也是孝，孝中佛力超九天，大哉孝吼，大哉孝，孝义无穷，孝无边，此篇句句不离孝。离孝人伦颠倒颠，念得十遍千个孝，念得百遍万孝全，千遍万遍常常念，消灾免难必孝篇。哦，各位真念好，食茶食茶啊，好，谢谢谢谢。好，这马学道之宗旨，敬天地，礼神明，爱国重视，敦品崇礼，孝父母，重师尊，信朋友，和乡邻，解恶向善。讲明五伦八德，遣发五教圣人之恶旨，恪遵四维纲常之古礼，洗心涤虑，照过修身，恢复本性之自然，启发良知良能之至善。致力立人，致觉达人，满世界为清净，化人心为良善，以世界为大同。礼运大同篇，大道之行也，天下为公。选贤与能，讲信修睦，个人不独亲其亲，不独子其子，思脑有所长，壮有所用，幼有所长，权贯孤独废疾者，皆有所养。男有分，女有贵，哦，其去地也，不必装于己，力恶其不出于心也，不必为己，是故无必而不兴，道窃乱积而不作，故为何而不避？是为大道。来，这马学海上清净经，老君话大道无形，成欲天地，大道无情，运行日月，大道无名，长养万物，我不知其名，强名越道，夫道者，有清有浊，有动有静，显清地浊，天動地靜，男清女濁，男動女靜，共本流末，二生萬物，清者濁之源，動者靜之依，人靈相清淨，天地色界歸，有人神好清，二心了智，人心好靜，二欲淺智，相靈遣其欲，二心自淨，定其心，二神自清，自然六欲不生，三毒消滅，所以不明者，為心未定，欲未遣也。能遣之者，內觀其心，心無其心；外觀其形，形無其形；反觀其物，物無其物。三者既無，非見於空，觀空亦空，空無所空，所空既無，無無亦無，無無既無，當然相執，執無所執，欲既能生，欲既不生，即是真正真常應物，真常得性，相應相淨，相清淨義，如此清淨，漸入真道，既入真道，名為得道，雖名得道，實無所得。為化眾生，名為得道。能悟之者，可傳聖道。老君曰：上師無證，下師好證。上得不得，下得執得。執著之者，不名道得。眾生所以不得真道者，為有妄心。既有妄心，則境其神；既境其神，則著萬物；既著萬物，則生貪求；既生貪求，則是煩惱。煩惱妄想，又苦身心，便轉毒藥，流浪生死，相沉苦海，等失真道，人常之道，悟者自得，得悟道者，常清淨義。食茶食茶啊，感恩哦。這擺學施主佇家格言，黎明即起，灑掃燈廚，耀累月整潔，智分辨識，開鎖門戶，必先自檢點，一粥一飯，當思來處不遠，貫思貫理，行念物力為單，以迷霧而周流，無磷殼而掘井，自方必須儉約，宴客切勿流連，氣屈質而潔，碗好勝金玉，飲食欲而精，繁瑣如珍修，佛名華樂，勿無良田，三姑六婆實陰道之媒，避美赤嬌非歸旁之好，當託勿用準美，切切切記嚴宗，祖宗雖遠，這事不可不行；子孫雖愚，定事不可不託。其身勿欺儉樸，教子要有義風。莫貪意外之財，莫飲過量之酒。以見飄莫役，無佔班夷，見中苦親鄰，私家溫術，刻薄成家，理無求者，倫常乖順，日漸消亡，兄弟相敵，私分多潤滿，享憂累月，離發俗事業，聽婦言，乖骨肉，鄙視丈夫，重資財，莫父母，不成人子，嫁女得家婿，無所重聘，娶色求淑女，勿嫁戶廉，見富貴而生險勇者，最可恥。牛貧窮而作招牌者，賤莫信。持家界真相，上則中中，處世界多言，言多必失。佛是勢力，而能逼孤趕，無貪口福，而自殺生擒，乖僻自私，火五必多，花花自甘，大道難行。壓力惡小，久必受其累，屈志惱成，急則可相依。傾聽發言，安知非人之親疏，當忍耐三思，真事相爭，便知非我之不是。慈平心暗想，是非無念，受因莫無，凡事當留餘地，得意不宜再往。人有喜慶，不可生妒嫉心；人有禍患，不可生喜幸心。善欲人見，不是真善；惡強人知，便是大惡。見色而起淫心，報在妻女，立願而用暗箭，拖延子孫，家門和順，雖養孫不孝，亦有遺患。國破家亡，則農學無疑，自得自樂。學師自在聖言，為官心存君國，守分安寧，準時聽天，為人樂處，事好經驗，諸辟羅書，自主治家德言章。哦，各位前緣好，這位諸主是清朝時代的吼。今日咱咧講的慈禧、慈文公吼，吼，彼是宋朝、南宋時代福建人，無仝款啊。處處章句彼吼，倒是共慈夫子有關係。處處章句的一解吼，倒是共彼个宋朝時代的慈夫子吼，慈子有關係。食茶食茶，感恩哦吼！這擺欲讀三字經哦，三字經愛念較久啊咧。好，感恩哦，謝謝哦，好，好，感恩哦，謝謝哦，哦。若會耍有閒就跤頭按呢趖趖的，跤頭按呢軟軟的，跤頭按呢趖趖的。啊，好好，好，各位真人好，哦，學三字經愛念較久吼，啊，欲食茶食茶的吼，哦，食茶補充水分的吼，好好好，各位真人大家好，咱來學三字經啊，三字經哦，啊讀愛讀做三字經哦，人之初，性本善，性相近，習相遠，故不教，性乃遷，教之道，貴以專，釋名老，德能土，子不學，斷機杼，道燕山，有義方，教五子，名俱揚，養不教，父之過，教不嚴，師之道，子不學，非所宜，幼不學，若何為？欲不作，不成器，人不學，不知義，為人子，方少時，親師友，習禮儀，長有能，能文飾，孝以親，祖當執，長四歲，能量禮，地以長，儀先知，首孝弟，次見聞，知母數，識母文，一二十，十二百，百二千，千二萬，三才者，天地人，三光者，日月星，三光者，君臣義，父子親，夫婦順，發春夏，發秋冬，處四時，恩不強，發南北，發西東，處四方，應雨中，發水火，木金火，處五行，本何數，世間者，價至貴，食字基，注字害，發發風道，日所田，發赤道，當中環，赤道下，溫暖極，五中華，在東北，越江河，越懷濟，處四國，水之基，發大華，上行行，處五岳，山之名，發四龍，發江商，處四民，國之良，發仁義，發體之實，處五常，不中問，地所生，有草木，處地物，天水陸，有長湖，有鳥獸，處動物，靈非祖，道良俗，滅死寂，處六國，人所失，馬牛羊，皆遣死，處六曲，人所事，發喜怒，發哀哭。愛惡欲，七情趣，清色紅，急黑白，處五色，木素色，酸苦甘，急心鹹鹹哦，處五味，透所含，見見焦香，急生嗅，處五嗅，鼻所嗅，頭土色，目色金，死有著，乃八陰，月平上，月氣入，處四生，語調帖，多情祖，有二身，身二子，子二孫，子子孫，四現精，乃九族，人之倫，父子因，父有窮，兄則友，弟則兄，兄有慈，友有朋，君則敬，親則忠，處十二，人所同，當順事，勿違背，三自吹，大小公，子司蠻，五福將，禮樂射，樂師數，五古六藝，金不屈，為師學，仁長尊，知識字，講說文，有古文，大小篆，禮初記，不可亂，欲講學，苦其煩，丹落雪，靈之源，還粉王，蘇講究，上粉果，明具道，為學者，必有初，小學中，四書書，論語者，20篇，君弟子，記前言，定主教，七篇子，講道德，說仁義，作中庸，乃孔克，永不偏，永不易，作大學，乃曾子，自修齊，至定智，處書學，孝經風，儒略經，四可託，詩書易，禮春秋，河洛經，東江橋，有連山，有歸藏，有周易，三玉祥，有典無，有訓課，有世命，始之惡，五周公，作周禮，杜略官，尊治體，大小大，主禮記，說聖言，禮樂治，佛國風，佛雅上，何事師，東方應，李義王，春秋作，福不變，得善惡，三團者，有光榮，有做事，有國良，經濟明，康復主，絕地也，意其事，五主者，有孫陽，文中主，一老宗，丁主通，學讀書，可細下，地中主，杜希龍，四方地，何三紅。地上世，當有無，何二世，張益順，清醒世，阿有武，張有通，邵文武，清三王，阿團主，家天下，四百載，千下下，通發下，國和鄉，六百載，至周王，周武王，四都周，八百載，做長久，周哲東，王公貴，丁干哥，上游歲，四春秋，張建國，五百強，七重出，迎真氏，子堅平，萬二世，楚漢清，高祖興，漢業建，季孝平，王孟傳，王武英，魏東漢，四四百年，張伊賢，魏淑娥，金漢鼎，何三國，七永信，宋哲傑，梁廷賢，魏南條，左金陵，郭元貴，文東西，傅文洲，李高濟，戴志隋，一土武，不在團，七通書，東高祖，起義書，杜水亂，宋國基，20團，300載，梁滅之，國乃載，梁東晉，吉漢州，清五代，大有游，嚴尚興，潮州縣，18團，南北郡，廖以金，改清帝，万烈英，绝宋世，李多广，乔建大，90年，国作会，太祖兴，国大明，何鸿武，左金陵，大成祖，钱彦鼎，16世，至东晋，范延嗣，寇如林，李统出，辛弃魂，清世祖，丁景明，郑树峰，贺大定，刘康阳，陆天家，林安富，李泽宽，赵涵干，变乱起，史英焕，廖道喜，东江河，传统玉，环球地，晚清武，武革命兵，退地制，立宪法，建民國，古金史，全在主，在混亂，李興衰，朱水環，福有處，朱其一，漢書二，何漢三，國志書，嚴正經，譚通鑑，拓書者，可信樂，洪古今，玉親木，叫二宋，沈義維，蕭義書，釋義書，釋長年，蘇行拓，古聖賢，上勤學，著中令，托罗伦，比记事，学请勤，以无变，谢德感，比无师，请知勉，调贤良，水气果，比不教，自勤土。如龙吟，如应绝，沙随平，学不绝，如负心，如挂角，心随罗，犹可得，娑罗转，27，四法分，学出入，比记恼，忧火池，念消生。二祖师，欲妙贺，82，对大庭，开道士，比记成，将清院，念消生，以立志，行8岁，灵应寺，比7岁，灵护奇，比应五，仁清奇。念有学，东孝志，蔡文姬，林殿琴，谢道温，林英仪，林林英仪，比女子，请聪敏，念男子，董子景，董刘安，方7岁。比神童，作正如，比虽幼，新医师，念有学，免入地，有为者，得若是，天修业，天修业，假修神，故佛学，不为人，含破师。王良密，言不合，不如物，有二合，壮二行，张志军，阿德民，杨明生，天父庙，公义前，如意和，因为主，金满盈，五教主，为一经。因有功，以无益，在自在，以言业，三如经中。好，各位天人大家好吼，大家誠用心，誠認真，誠用功吼啊！欲90歲啊，吼，90外歲啊，吼啊啊目睭按呢睜，按呢睜睜甲足酸澀，足辛苦的按呢，吼啊，一工讀欲到幾點鐘？啊，咱有一點仔功德吼，咱就功德回向咱的七世父母、老爸、老母、阿公、阿祖、阿嬷，吼，祖先哦，攏攏有得著功德。咱啊，誠誠心誠意，啊坐遮啊坐甲誠酸的，誠辛苦的，啊喙焦的。啊，咱是誠誠心誠意來遮讀經，一點點仔功德，咱會回向咱的七世師長，咱以前的老師，吼。啊，咱有一點仔功德，愛回向咱的冤親債主哦啊。咱啊，讀經有一點仔功德，欲回向咱家己本人啊，功德啊回向咱家己本人，啊，逐家身體健康，攏會當來來遮讀經啊，有功德閣回向哦，哦，眾大德按呢，逐家攏歡喜，逐家攏上蓋好哦，心無貪戀，意無顛倒，如入禪定哦，按呢無煩無惱，上蓋好哦。啊，學經哦，增加智慧啊，哦。哦，咱有的病苦會當，吼，病苦減輕啊，對哦，對哦，若有病苦會當病苦減輕啊，心情平靜啊，心無貪戀，意無顛倒，如入禪定，吼，大家好，大家好哈。啊，若有欲食茶欲歇睏行行的吼，攏會使哈。啊，若有欲繼續學，若有欲閣學千千字文的吼，吼，咱咱閣來學哈。哦，這千字文梁梁武帝吼，咱歷史上出現一個叫做菩薩皇帝，叫做梁武帝吼，梁武帝，梁武帝吼，無簡單呢。哦，彼真真死人講徹查呢，徹查。哦，對，徹查講去廟裡看著彼廟做頂歹啊。哦，啊講落雨，彼水攏會去滴著彼佛像啦，啊伊就用彼雞螺仔共彼佛像冚的，按呢講較袂滴雨啦。講按呢做做三寶殿啦，吼，按呢功德講足大，哦，無簡單呢。哦，人咧做功德啦，有功德後來才會當做皇帝的。對對吼，咱咧加減仔得著功德啊，感恩啊。哦，若欲學千字文，等來學哦哈。啊，欲食茶，行行攏無要緊啊。上面拍過千字文。你講什麼個？哎，老師你坐下咯。哎，你坐下咯。哦哦，足感恩。啊啊，謝謝啊。好，新年好，若欲學千字文的，咱來來學啊，來聽來學啊。哦，千字文哦，好，彼歷史上寫毛筆字第一名的王羲之，王羲之。哦，王羲之啦，吼，王羲之，王羲之啦，吼，哦，伊個毛筆字啊，人皇帝足欣賞啦，皇帝就看破看看，皇帝足欣賞彼個足𠢕寫毛筆字的人的字啦，啊，就彼個派彼大大臣大官好啦吼，啊，講遐個將彼字攏共鬥鬥的做做一篇文章出來，啊，就是千字文啦。哦，彼彼無簡單啊，頭毛烏閃閃，講做了就啊頭毛白蒼蒼，哦。𪜶兩個欲讀你共教。哦，講欲對，講欲做做這千字文哦，頭毛烏閃閃，做甲變頭毛白蒼蒼啊！看彼看看彼个壓力偌大落去，哦，足激頭腦的咧，吼吼，足辛苦的吼。好，這擺欲來讀千字文，天地玄黃，宇宙洪荒，日月星座，神獸列強，寒來暑往，秋收冬藏，壬寅生歲，日如朝陽，雲平地武，羅結為霜，金星麗水，玉出坤光，劍河浮闊，朱清夜光，各丁里內，財中界強，海涵河淡，人漸有常，龍師虎地，鳥觀人王，水濟文字，乃福吉祥，推為眾國，有無道同，表民法罪，修法相通，做條文道，隨共定章，愛欲禮守，神福陽昌，阿彌一體，隨出賓歸王，明風在著，白駒石中，花被草木，來及萬方，皆處心法，四大五常，恭維供養，豈敢非常？汝無盡力，難效災良。知過必改，得能莫忘。妄談彼短，短，二是九重，神事可福，氣欲難量，啊海量啊，氣欲難量。滅彼是染，死讚高揚，景行為賢，克念作聖，得見明理，行端表正，空國傳聲，兒童息聽，惡因惡積，福緣善慶，速別速別非寶，寸陰是定，諸夫士君，越嚴以敬，當孝當吉力，中積盡命，臨深利國，速興溫慶，自然修行，如常之心。彼讀做生啦吼。生。生啦吼。生。川流不息，言定處應，用智略思，言辭安定，獨處成美，善將義令，用應業所記，則身無境，學有定事，立志將盡，遵意感動，去而益應，惡事貴賤，禮別尊卑，祥和和睦，夫唱婦隨，月壽和順，入風武儀，諸古必屬，屬屬，有主比擬，胸懷兄弟，兄弟啦，胸懷兄弟。兄兄弟啊，兄弟啊。兄弟較兄弟。兄弟啦吼，較兄弟啦吼。兄弟，當去連枝，交友投份，切磨，如切如磋，如琢如磨，切磨真規。規啦吼。切磨真規，毋係尖規啊，真規啊吼，歹勢。仁慈溫切，做處佛理，積義念愧，顛派佛非虧。清淨淨益，心動神疲，修真志滿，著物意離，意哦意意動意，意意啊吼，著著物意意，堅持雅策，哦足自美，多益華夏，東西義經，回望面樂，苦為故輕，強電還物，流貫非經，多寫禽獸，會彩仙靈，鼎下崩客，家中對應，自言色色，古色催生，生解立地，變轉異生，流通廣類，做達成名，以積分典，亦自軍英，道過將禮，測書刻經，富羅將相，羅劫懷興，和風八關，加級千兵，高官陪練，驅國進英，世樂車啊，世樂師傅，師傅，世樂師傅，機機駕回輕，機駕回輕，七講無失，力比克明，凡客疑問，做事而行，天體卻負，天然意識的因呢？天體卻負，不比但俗行，反光風合，這若復興，機會罕會，一感無定，潤就變頓卦，頓頓一個頓卦。哎，老師，這邊討論頓卦，卦因為卦咧，頓卦滅無無，頓卦滅無，無哈滅無，多數失靈，真土兵霸，著危困形。家道滅國，前土慧明，何尊欲法，安地傳行，去見何無？用本做證，宣威沙無地獄。丹青，九州有借，北郡一真病，病北郡真病，简病的病啦，乐乐中海大，贤贤贤啊贤咯。先先先主恩典，愿蒙之孝，家田七成，坤地结色，旧野洞庭，旷远绵渺，严秀诶，严秀啊严游，严游渺明。地本仪容，物主教色，俗在南无五个俗五个书籍，哦，五个书籍，书籍啊，书籍，随俗共心，随随俗共心哦，共定咧共啊，幻想。触得，啊，遮无把握，观想触得，敢是电脑爱阁参吼，参歹歹势哈。明可顿数，诸福秉德，速以中庸，罗俭紧贴，灵音察理，感无变色。以我加油，免其其一，心中机界，向真空结，大欲近体，临果行执，用所见之，该做随便，所所起含处。沉灭寂寥，沉灭寂寥，犹故顺论，散论逍遥，心造累浅，感恩七舍还焦，以何得力，还望求调。低白弯喙，五动杂调，真金为义，落叶飘摇，幽困独运，灵魔降消，三土原持，五无龙相，欲有有为，四逆顽强，俗爱四啊，俗俗俗逆顽强，俗逆顽强啊，俗啊俗俗逆顽强，苦仙贪欢啊，色口长长，包毋系包药，系包物的。哎呦呦，可以腰，有有八叉腰，八叉，芒果腰八叉，八个腰，八加腰是腰，八腰形在，彼严做空，哦，亲切故旧，脑笑逆流，体郁，体育机，体育机拍，树根为薄，看这个数字，树根为薄。哦哦哦，90外岁帮单主，哦，要来指导啦，要甲啊，学校指导啊，啥物啥物措施啊？哦，好好好，哦，哦，遮遮济拢袂晓念的你，千字文足济拢毋捌，台语较无咧念，较无咧，足济拢袂晓念。啊，咱做做伙来学习按呢，加学一届有一届进步按呢啊，对对，完善完结，无阴著。辉煌旧颜色梅兰顺上桥，哦，显过来显过来，最后最后彼，哦，显过来最后遐，哦，最后最后啊，天歌秋叶，接杯接杯啦，吉祥。啊，对对对，好，接杯吉祥，小手顿照，一，一，啊，这这伊呢？啊，就比一、二，哦，90外岁帮单主啊，足慈悲，90外岁帮先生足慈悲的，有甲过汉好来，哦，一啊吼，伊个。伊比的伊呢，有的有拢有有的有，也有呢，也有请空，有的有啊，有犹豫啊有，哦有啦吼，犹豫这有啦吼，也也有，啊慈悲的吼，90外岁帮单主的慈悲哩吼，这都捌读过汉好来，较知影按怎。哦，也有请空吼，爱记啊，也有请空吼，哦也有。请空，一有有的有有有的有有一一有有悲的有啦，有有悲的有啦，啊，彼个有的有，天天有请空吼，得好得好思想，这事正常，彼相再拜，欸，毋知敢是相的。稽首稽首，就是讲磕头磕头按呢，吼，稽首稽相再拜，吼，双躯相逢，前点天干要，故执心常，爱故相约，小海故相约啊，洗约的约啊，吼，爱故相约，毋知约啊约去。啊，咱慈悲啦吼，90外岁，帮单主咧慈悲指导你，海过海过相约啦，约约你约，啊，你读这约啊？约，这是话是约，啊，讲读这约你吼，吼，海过相约吼，对，积日源流，积日源凉都凉的凉啊，西凉的凉。你看做凉，他们做凉。凉都凉啊，西凉的凉。清凉的凉哦。嗯，哎呦，清凉的凉的。积日原凉，哦哦，如罗得独特，如罗独特，爱约约，哎爱约讲超相，哦，養育的育啦，哀育超上吼，諸讚積道，哦，寶血勸亡，無舍療丸，積琴軟簫，顛筆輪轉，金卡任調，啊，色分離俗，並解家妙，摩斯俗珠，公平鹽橋，連死女吹，石灰龍耀，玄機玄哦，彼字莫玄玄機玄吼，還是啥貨？彼字無標準。還有這灰灰灰撇還照，知心修護，應水結消，基步引領，領領袖的領啦，撫養農妙，足在金裝，徘徊尖翹，高路寡聞，牛望頂翹，為語作者，焉在乎也？為語作者，焉在乎也？哦，這學文足濟哩。哦，這台語哦發音哦，啊，這一個音調啊無超一個就無無標準去啊。啊，咱做伙學習按呢，一擺有一擺的進步，啊，都感恩啊，哦，啊，咱啊，咱前面咱慈悲指導啊，哦，啊，咱真正足誠心誠意的咧讀經吼，啊，咱有功德就回向咱的七世父母吼，啊，咱誠認真誠用心，加人加加讀欲半點鐘以上的哦，哦，加讀半點鐘以上的啊，哦，啊，有一點仔功德回向咱的七世父母、七世師長，回向咱的冤親債主吼，啊，閣回向咱家己本人啊，對，啊，身體會健康哦，哦，啊，目睭會金哦，啊，看冊會當認真讀經哦，啊，有功德啊回向啊，哦，啊，閣逐家攏歡喜，按呢才蓋好吼，好，功德回向七世父母、七世師長哈，啊，回向冤親債主，回向家己本人吼，啊，身體會健康吼，啊，有病苦的攏會減輕啊，吼，啊，趕緊好，啊，會當來遮讀經哦，啊，功德回向，逐家歡喜。哦，這這咱90外歲幫當主寫的哦，哦，這攏咱寫的呢吼，哦，咱彼字足好看的呢，哦，彼字吼會當寫甲按呢足有精神的啦，好，啊，你看咱的千字文就是彼個足姣寫毛筆字的天下第一高手，天下上姣寫毛筆字的人，寫寫彼個《蘭亭集序》啦，《蘭亭集序》啦吼，啊，皇帝足欣賞，啊，就希望講伊彼字哦，攏會當鬥蹛彼個鬥蹛彼個文章內底啦。吼，啊，煞派一個姓周的哦，吼，像咱前人姓周啦，派一個姓周的大官吼，啊去做做一篇文章出來，吼，啊做出來叫做千字文，哦，啊為著欲做這篇文章哦，頭毛遐烏烏，啊做了頭毛白湯湯去啊，哎喲，看彼，吼，看彼，彼含咧睏咧攏咧想的啊，歹睏啊，歹睏會衰老啦，歹睏會咧退化咧老較緊，啊頭毛攏白去啊。哦，啊攏激頭腦啊，哦，咱這個腦部腦部的血吼，行彼個頭毛攏有關係。對哦，腦部的血若有夠，這個頭毛會較烏哩。腦部的血循環若較無好，血血循環較無好，哦，啊就頭毛白去按呢。嘿。好好好，啊，咱歇睏啊，啊，欲食茶食茶，啊，啊，毋通坐傷久吼，啊，哦，八九十歲啊，吼，啊，一个坐攏坐一兩點鐘，傷辛苦，吼，啊，拄著也有需要，就起來行行的哈，哦，好好好。哦，哦喲，看有欲坐無？謝謝。好，謝謝。